밖에서 놀다 돌아온 남편 고양이. 그런데 뭔가 수상한 냄새가 납니다. 의심을 감지한 아내 고양이 바로 캐묻기 시작하죠. 남편 고양이 눈치를 보며 슬쩍 도망치고, 하지만 냄새의 정체를 눈치챈 아내는 점점 수위 높게 추궁합니다. 위험을 감지한 남편 고양이 문턱 앞에서 필사적으로 버텨보지만 결국 상황을 지켜보던 집사의 손에 끌려 들어오고 마는데요. 그리고 그 순간 창문을 닫으려던 집사의 눈앞에 충격적인 장면이 펼쳐집니다. 집 안에 들어선 남편 고양이, 그날 밤 먼지에 털리듯 혼났다고 하네요.